아 진짜 신기하다. 오. 왜? 뭐예요? 아 떨어졌어. 떨어졌어. 있지. 따라해. 빨리 후레쉬 적었어. 후레쉬 적었으면 되잖아. 어? 아니 괜찮을걸? 먹을 때는 불편하면. 그거 없었을 때 찍는 거. 어제 네 얼굴 안 보인다. 아니, 이런 거는 다 기록을 남겨놔야 돼요. 왜 다치겠다 이 새끼야. 날성하게. 패딩 벗으면 안 되겠다. 와 추워? 이 패딩의 이 보는 효과가 야 발 찡기지 않게 조심하고. 단단한데 이거. 그냥 태울까 얘는? 한 번 더 해보고 안 되면은 그냥 태웁시다. 해야 되지 않을까? 들어갔어. 오. 헤이헤이. 짱 신기하다. 어때 주목받는 소감이? 들어가네. 저 그거 그 유튜브 중에 밥꿈남이라고 아, 밥- 나 알아요. 알아요? 나도- 그분이 이렇게 막 도끼질하고 그러는데 밥꿈남